主耶穌，一切𠊎个生命，𠊎个希望，交付你。主耶穌，𠊎有近乎你，在世上你，因為你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交付你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交付你。永永遠遠。主耶穌，一切𠊎个生命，𠊎个希望，交付你。主耶穌，𠊎有近乎你，在世上你，因為你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交付你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交付你。永永遠遠。上帝，𠊎拜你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 。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交付你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交付你。永永遠遠。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康，上帝永遠在自家个心中裡，阿們。來，請弟兄姊妹自家企䟘起來，自家來打別一陣時，背後講佢聽上帝恁惜你，講佢聽上帝恁愛你，上帝恁惜你，阿們。哈利路亞！自家拍手分主耶穌上帝。哈利路亞！自家相信，主耶穌惜全世界人，阿們。哈利路亞！ 上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛就一條心，這愛就信心，上帝祝福全世界人。 來講一弟兄姊妹聽。 上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。 愛就一條心， 愛就一條心，這愛就信心，上帝祝福全世界人。自家客家人，自家客家人，這愛就一條心。自家客家人，愛惜別人。 哈利路亞！ 自家客家人，愛有心傳福音。上帝也惜自家客家人。 自家相信，自家信，阿神自家阿們。 上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。 愛有一條心， 愛有一條心，這愛就信心，上帝祝福全世界人。 自家客家人， 自家客家人，這愛就一條心。自家客家人，愛惜別人。 自家客家人， 自家客家人，愛有心傳福音。上帝也惜自家客家人。 自家客家人， 自家客家人，這愛就一條心。自家客家人，愛惜別人。 哈利路亞！ 自家客家人，愛有心傳福音。上帝也惜自家客家人。 上帝惜自家客家人。 上帝也惜自家客家人。上帝祝福全世界人。 哈利路亞！哦，耶穌上帝，講一弟兄姊妹聽，上帝恁惜你。哈利路亞！上帝恁惜自家，阿們。自家來拍手分主耶穌上帝。哈利路亞！耶穌个愛， 耶穌這个愛，恁大對𠊎兜儕。耶穌上帝來祝福𠊎兜儕个真耶穌。𠊎兜感謝你，上帝祝福𠊎身體。上帝个話語，永遠在𠊎个心裡。耶穌也請弟兄姊妹自家慢慢坐到正。 哈利路亞！𠊎兜儕來謝你，謝你耶穌上帝。若个名真好𠊎兜儕，若个名恢復𠊎兜儕。哦，哈利路亞！哦，主耶穌。哈利路亞！主耶穌，你接𠊎个生命，𠊎个希望，交分你。主耶穌，主耶穌，𠊎有今晡日在世上裡，因為你。主耶穌，𠊎相信你。主耶穌，主耶穌，𠊎來，兜儕來歸你，歸你。哈利路亞！𠊎因為了你，一切都交分你。主耶穌，你接𠊎个生命，𠊎个希望，交分穌𠊎來。 自家來感謝主耶穌上帝，真个愛恁大分自家。來，弟兄姊妹，自家來真正个條心來敬拜主耶穌，自家來講 主耶穌𠊎想。 𠊎兜儕來相信你，𠊎兜儕來敬拜你。 主耶穌𠊎來。為你，𠊎生到盡為了你，一切都交分你。 主耶穌， 主耶穌𠊎相信你。 主耶穌， 主耶穌𠊎來。𠊎生到盡為了你，一切都交分你。 哦，主耶穌， 主耶穌𠊎來。 𠊎兜儕來讚美你。哈利路亞！主耶穌𠊎相信你。 主耶穌𠊎來歸你，𠊎生到盡為了你，一切都交分你。 主耶穌，主耶穌，哈利路亞！感謝你，主耶穌上帝，若个愛恁大分𠊎兜儕，𠊎兜儕依靠你，主耶穌上帝。哦，哈利路亞！𠊎兜儕个心來敬拜你，哦，耶穌上帝，哦，哈利路亞！ 𠊎个心來敬拜你，耶穌𠊎个上帝， 哈利路亞！ 來敬拜你，𠊎兜來敬拜你，𠊎个心來敬拜你，耶穌𠊎个上帝，𠊎來敬拜你，𠊎兜來敬拜你，𠊎个心來敬拜你，耶穌𠊎个上帝，𠊎來敬拜你，𠊎兜來敬拜你，𠊎个心來敬拜你，耶穌𠊎个上帝，𠊎來敬拜你，𠊎兜來敬拜你，𠊎兜來敬拜你，哈利路亞！哈利路亞！哈利路亞！感謝你，主耶穌！感謝你，主耶穌！哈利路亞！ 哈利路亞！ 實在耶穌基督正配得自家人類敬拜佢。除了耶穌基督，無一個配得得到這個讚美。實在像耶穌，因為全能个主，造天造地个主。 阿們。 在耶穌基督名，降世下到世間出世，死在十字架，為了攏總人民个錯个罪惡，3日然後翻生，使到每隻相信佢儕得到永久个生命。 阿們。 所以佢正配得自家敬拜，自家讚美。佢全能个主，能夠做大訪問、大神蹟。 阿們。哈利路亞。 今當晝𠊎兜帶渴慕个心，帶肚飢个心， 阿們。 來接若个話語， Yes。 膏抹攏總若个子女，膏抹若个僕人傳若个話，使到𠊎兜齊齊得若个恩典，得若个福氣。 阿們。 感謝你，主耶穌，感謝你，聖靈，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，大家齊齊講阿們。哈利路亞！哈利路亞！ 哈利路亞！ 耶穌全能！ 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 阿們！ 阿們！ 朋友，坐定定，拍一下手分自家个主耶穌。 哈利路亞！ 我要特別地分享你，耶穌全能！ 耶穌全能！ 哈利路亞！請坐。哈利路亞！自家有學來這個聚會，都係上帝个恩典，上帝个恩典十分大分自家。阿們！自家本本講到，也愛依靠耶穌一切。自家个生活中在這社會裡歇到一切，自家愛依靠佢。但係自家愛依靠佢呢，因為耶穌基督係自家个一切。阿們！佢係自家一切，自家社會裡歇到，可能有個問題，有個希望，無希望，自家在社會裡歇到，自家發到病，自家得到問題，自家得到痛苦，試到無希望，試到無門路出。但係𠊎講兄弟姊妹知，自家个耶穌基督，全能个主，佢自家个盼望。有日禮拜𠊎講有隻阿哥，這隻阿哥啊，佢這胸脯裡，這心肝頂高裡發隻結啊，這頂高禱告啊，佢接耶穌个恩典，得到耶穌个福氣，佢个結無忒。阿們。啊，當該日拜六𠊎這頂高也翻也禱告啊，還有一位姊妹，也係佢个心肝頭頂高裡滴，也係一隻結。10個年當中，四天醫講轉，毋曉好，但係佢這治療會，佢轉到屋下，得到神蹟，佢个結也好忒，自家拍手，分這個阿欽上來做見證。哈利路亞，拍手！ 哈利路亞！ 這度个名安到阿欽，這隻都結親呀，這隻毋使介紹，這隻安到阿欽，香港轉新教養的了呀，可能佢个親有介紹佢，帶佢認識主耶穌，講出耶穌个愛分佢，該日拜六佢來到這聽聚會，聽聚會佢恁歡喜，恁快樂呀。但係這當个一禱告之時，𠊎也無去看見，𠊎無注意佢，佢講到到屋下，哇，開大門之時，該啲親朋唱歌，主耶穌，主耶穌，佢講，佢打買你會試到你結無忒？ 係咪？ 哈，該日時期你才會試到，係屋下試到嗎？你个結無忒？ 係，屋下試到。 轉到屋下試到無忒啊？ 係，係。 你來聚會之時，你試到樣般？你這啲禱告之時？ 禱告之時啊？ 啊。 試到恁開心哦。 恁開心， 係。 歡喜， 係。 有隻信心對主耶穌。 係。 轉到屋下， 都恁開心。 恁開心。就去廟裡心肝頂个結。 無忒。 幾多年了這結？ 這結啊10個年。 10個年。啊。來，啥醫你好？ 耶穌。 耶穌醫你好，哈利路亞！感謝主，自家个主耶穌，無有講無可能，10個年个結，四散醫講緊， 係。 醫毋曉好。啊， 會出血了。 出血。哎喲， 恁大隻啊。 恁大隻，還人家聽哦，你也一滴都無忒。 無啊，平平。 來，佢做个神蹟，主耶穌做个神蹟，阿門。哈利路亞！18年後个你會去，𠊎聽佢講，啊，然後最後，𠊎兜拜二意思，𠊎兜有小組，聯合小組結班，在个沙巴，澳門沙巴个，哇，佢又發起來，𠊎兜食了，在該唱了歌，讚美了主。佢講，哇，𠊎還有一個問題，佢講，𠊎講麼个問題呢？係麼問題哦？ 骨刺。 骨刺，佢背囊有骨刺，若骨刺幾多年了？ 20零年。 20零年个骨刺有去醫嗎？ 有。 香港个藥都點樣講的？ 喊𠊎莫開刀。 莫開刀，開刀會仰般呢？ 會中風啊。 中風，50巴仙个。係。係啊。係。啊，jadi你毋敢開刀。Jadi轉到你聚會，係。該晡日去長沙壩，澳門長沙壩，讚美主，禱告，信心對主耶穌，係。係啥个你開刀？ 主耶穌。 主耶穌个你開刀。 係。 當該下𠊎看到你毋記得咧，你講你biasa睡目，仰个睡目，搣東西，恁難行，係。因為骨刺， 係啊。 不係恁難行。𠊎看你在該長沙壩尋人收盤，收間東西落地了，你毋記得哈，你平安啊？ 係，毋記得了。 拍手分主耶穌。𠊎也聽佢个親講，佢个背囊个骨變忒个骨刺。佢个屋，可能佢屋下人，佢老妹个考察，佢講阿姊，你个骨變樣變變。但係在長沙壩得到神蹟之時，佢个骨變直忒，無變了。 無。 來儕醫你，來儕開刀。 主耶穌。 主耶穌開刀。當該一下你毋記得个，你尋人搣哈？ 係。 你當乜恁歡喜个，你收東西？ 毋記得了。 毋記得若个骨刺。哈利路亞！𠊎看，𠊎翻開禱告轉的啊，𠊎看禱告也笑啊，𠊎尋人个還个禱告啊，𠊎看你尋人，尋人拍若个膝个肩頭，當乜東西呢？ 𠊎啊你。 哦，你愛講佢聽。 係。 你愛講若膝聽。 係吧？ 啊，講若膝聽，當乜還有麼个？ 還有啊你往擺羅直蹲到个。 羅直蹲到，分麼蹲到？ 食醋。 食醋特別蹲个落，你來徛。 毋係，朋友家開門啊，𠊎用一人上 一人上。 蹲落去。 入去。係，臭無臭啊？ 有啊。 有去醫嗎？ 有。 有去醫。也醫毋好。幾多年了？ 20零年咯。 20零年个膝，你自家聽哦，27。 係。 27年个膝背囊裡蹲到，biasa𠊎聽到一樣个膝會作，天時作，作涼。 會痛。 會痛，係。恁痛。 係啊，痛哦，痛哦，皮都變忒哩。 啊，會醫恁多了係？ 恁多啊，醫 醫恁多醫啊。無。但係來儕醫你个講。 耶穌。 耶穌醫你。 係。 當該一下𠊎也無禱告佢膝，但係主耶穌分佢100個三樣好忒。 阿門。 心肝頭頂高个膝好忒，背囊个骨刺好忒變直忒，分食醋蹲到變無忒，攏總得到好忒，得到上帝个神蹟。 阿門。 長沙壩轉來該晡暗，睡目發夢到麼个？ 主耶穌。 主耶穌啊，麼人喊你？ 無佮𠊎講話，做麼个小娘？ 佢手打開來，係。喊你來了哈，係。口本本意思哈，係。信心信本本，歡喜無發夢到主耶穌？ 歡喜。 啊，過了天光日，𠊎知道你恁歡喜，𠊎問你，該多少問你領洗，領了洗吂？ 領了咯。 領了洗咯，拍手分主耶穌。從香港轉到新教養了，得到最大个福氣，最大个得獎。耶穌基督个得到，全能个主，永生个主，得到，拍手分自家主耶穌。歡喜無？你也知道得到主耶穌。 歡喜。 啊， 恁開心。 恁開心。 係。 信心紮穩穩。 係，信心紮穩穩。 Jadi佢樣時愛轉香港。 吂知事。 吂知事哈，係。知道愛在這哈。 係。 但係只有在這恁久頭哈。 毋想轉咯。 毋想轉。哈利路亞！自家个全能，這隻阿欽三樣病，連番上帝耶穌基督做神蹟醫佢好，拍手分自家个主耶穌。𠊎愛講兄弟姊妹聽，佢有得到上帝个神蹟，攏總都有得到上帝个神蹟。阿門。兄弟姊妹，有隻愛心愛麼个，若个麼个病好，求耶穌基督，單淨希望耶穌基督，依靠耶穌基督，全能个主，做一切个神蹟分自家。阿門！哈利路亞！哇，𠊎這隻阿欽十分上帝分佢一敢个心，好多人毋敢上來做見證，但係佢有聖靈个膏抹，牽帶佢上來做見證。𠊎相信日後𠊎有為兄弟來做見證，上帝一樣膏抹佢。上帝做十分多神蹟分自家人得呀。透過𠊎兜儕這班隊帶領事奉个十分多神蹟。哈利路亞！啊，這個啊，這個病啊，樣樣毋係講一兩年，毋係講一兩日，10過年起腳，20零年起腳，該都係毋係恁該个，攏總都了自家發到20零年个病，自家个時候係講四千醫光轉，搵麼个藥醫光轉，該搣麼个盡量去搣，鐳也醫到爭到手，自家个思想就係無希望。係無呢？無希望得到好，無希望這个疾曉好，無希望這背囊也曉好了。但係依靠耶穌基督，有盼望，有確定个盼望。哈利路亞！可能自家在這社會裡歇到，自家試著無盼望、無路，在耶穌基督一定有生个路，一定有得勝个路。哈利路亞！耶穌基督全能个主，從壞个能夠改變變好，從你灰心、激心、煩惱，改變你心，必得到快樂，得到歡喜。阿門。從你試著無辦法、無希望，耶穌分你盼望。阿門。耶穌能夠解決一切，能夠改變一切。你試著灰心，試著無辦法、無希望，佢分你有希望。啊，儕自家來佢面前，依靠佢，來求佢，全下佢全能做分自家。阿門。哈利路亞。講自家隔壁个，耶穌全能。哈利路亞！能夠改變你个痛苦，你个噭，你个流淚，佢改變你跳舞、快樂、歡喜。阿門。𠊎試著這20零年个病痛，係佢也痛，𠊎試著搭搭激心，搭搭哎喲試著慚愧，無辦法。但係今下你看見面，係了跳舞樣啊，有笑容啊。阿門。哈利路亞！恁好笑哈？真正愛好笑，歡喜、快樂，自家跈佢歡喜，因為20零年个病，分耶穌做神蹟，分耶穌開刀醫好，佢骨嘛開到直直，自家乜毋歡喜哪？係無哪？當然歡喜，𠊎試著愛跳舞，tapi𠊎毋敢跳恁出，驚你兜笑𠊎。哈利路亞！一樣自家在聖經肚，在路加福音第7、11節，恁樣講到，Lukas 7 ayat 11，路加福音第7章11節，恁樣講到，當耶穌去一個首都安到拿因个國家个地，哇，佢个門徒，佢个學生，攏總佮佢共下，恁多人隨等佢。耶穌出門去啊位，叫大班人隨等佢。呀，啊，去到該來講，近到該个門个，佢个埔頭有門樓，往擺在以色列，一下落个首都，一下落个國家，搭搭有門樓。門樓啊，你嘛該拿起來聖經寫哪？哦，有這个一個死忒个人，倈子人，單隻倈子。這隻番婆人，佢老公死忒了，佢變無老公。無老公安到寡婦。到𠊎講寡婦，你兜會知，無老公个人，該番人會恁無聽个，毋會講。印尼會恁無聽个，毋會講。呀，印尼會。呀，寡婦，有隻倈，老公無忒，有隻倈，單隻佢个倈，像自家有隻倈子，毋知自家个盼望，自家个希望，就單淨這隻細伙咯，這倈咯。這倈子咯。這倈子還係自家老个人曉醫自家咯。這倈子還係老个人曉尋鐳醫治自家咯，曉照顧自家隻老阿姆咯，寡婦咯，係無呢？但係這倈子死忒，這聖經講。這毋係講生生kebetulan，這有主耶穌个旨意，有主耶穌个旨意，主耶穌來到這个，近來這門樓，一班人來，一班人來講人這死佬愛出去賣。愛賣這个後生子。麼个後生仔，這厥姆一定卡夫，打得叫，叫到流淚，叫到目汁淋乾，𠊎相信，鼻癆麼个水都出叫到。因為這个倈子，單隻倈子，厥个希望，厥盼望，全下放這倈子囉，這死忒了。係無呢？但係遇著耶穌，耶穌看著，恁在過，耶穌看佢，恁在過。耶穌行前去扳這个，厥个係講自家這講，乜講棺材，哈？扳佢，佢喊耶穌喊佢，䟘來！後生人䟘來！啊，就係講到神蹟發生，這後生人坐䟘來，盡猛講話，會得死忒翻生。在耶穌个方面，麼个東西死忒能夠翻生，若个希望死忒能夠翻生。各樣各樣，你想若家庭都無希望了，死忒了，兩公婆無和合了，在耶穌个面前有希望變翻生，若个感情變翻生。阿門！哈利路亞！兩班人遇著，耶穌有看，這个聖經講到哈，耶穌有看佢。𠊎相信耶穌有看兄弟姊妹。哈利路亞！也你自家樣班人，自家社會裡歇到依靠耶穌个人啊，但係愛依靠耶穌呢？第一就係講到，因為到自家个耶穌基督全能做一切。死忒翻生，20零年乞好忒，10過年，你問20零年个骨刺，變忒好忒。Makanya自家社會裡頭全下依靠耶穌基督，因為耶穌基督全能做一切分自家。這都係第一，哈。但係𠊎愛講个啦，這全能啊，在路加福音第1 37節恁樣講到，因為對上帝無有講無可能。路加1 ayat 37，對於上帝無有講無可能。骨刺20零年，釘到石柱，隻乞20零年，無有講無可能。Asal耶穌下手，一定好透。阿門。哈利路亞。啊，這个聖經恁樣講到，頭先，路加7 12，路加7 ayat 12，頭先恁樣講到，在該門樓个相遇到，這時落光人出了，自家愛去埋了。係無呢？所以自家對遇著耶穌，耶穌這班人落，相信都頭遇著啦，都頭遇著來講啊，耶穌有看，耶穌有看，這隻番婆人卡夫，佢有看佢，一樣耶穌有看攏總兄弟姊妹。佢有看，佢看之時啊，耶穌个在心中肚裡放一个淒涼个心，恁在過對這隻卡夫。耶穌个心有个在過攏總自家兄弟姊妹。但係呢，攏總佢惜，因為耶穌惜這隻卡夫，佢有个惜兄弟姊妹，兄弟姊妹有麼痛苦，耶穌基督有看你。這聖經講佢有看佢，看了來講，耶穌行前去，摸厥个棺木，見到耶穌有个行前去，摸若个棺木，棺木麼？若問題，若病痛，若个痛苦，若个棺木，耶穌摸。摸了耶穌講一句話，䟘來！啊，berarti自家毋好該痛苦到搭下去了，愛翻䟘來了。毋好該痛苦，哎喲，𠊎無希望哦，哎喲，無變哦，哎喲，無本事哦。䟘來，耶穌講，麼个䟘來？思想䟘來，心肝䟘來，思想換過，䟘來換過。該晡日memang只有10過年、20零年，毋曉好，時間已經轉，但係耶穌摸若病，佢喊你䟘來。像這琴樣佢䟘來，得到快樂。阿門。哈利路亞。這就係第一，但係自家愛依靠耶穌，在世間歇到，因為耶穌基督全能做一切，記得，記得。無人能夠做在世間裡頭，單淨耶穌基督正能做。哈利路亞！哦，耶穌全能！你今日你也記得到，在个福音，一隻人38年發到病，也20零年，佢38年殘廢。散會，該兜在洋樓該兜，近該兜有个五个門樓，人家攏總，麼个病都有个等人。𠊎相信該兜等病，該兜發病个等，佢等麼个？因為該有个井，有个井，該天使一下來搖該井，攏總人先跳落該江肚，該井肚去，佢个病好，麼个病好？𠊎相信該兜啊，在該兜等這井，等這水搖个啊，麼个病有？可能也有疾病入人眼內，也可能會有殘廢个，這講个殘廢38年，也可能會有瞨目，也有耳空聾，各樣各樣个病，跛腳係麼病？麼个病都有，sama等該水搖。但係耶穌行前去，問這一方，38年个殘廢，殘廢个人打到走輸人，你仰般𠊎恁猛都𠊎毋到，恁猛先落該江肚，該江个水也搖該窟窿个水，打得分該腳好好个先走落去，佢打先得好。𠊎相信該瞨目个人，可能佢有啥合作，𠊎看毋到，tapi你看得到，𠊎會勸你，𠊎會勸你，啊，你看得到，係啊，佢合作，𠊎相信也會有可能有人，一隻瞨目，瞨目生毋會跛腳，毋會殘廢，佢好勸咧。但係該水一搖，𠊎試過佢亂亂毋記得，有ketinggalan，翻譯會講，有印尼話講ketinggalan，毋記得牽落去，佢該就跳落去，分佢跳落去都叫病好啊。有留下這38，今日佢38年無得到神蹟，因為佢殘廢毋有去，人家各儕各儕个先落，該水搖一下點啊，無忒了，該水搖完跳落去，儕得到神蹟，嘛今日各儕各儕先跳落去。一樣，這下自家个時間社會裡歇到，毋係長，猛猛跳落耶穌裡來。麼意思？猛猛相信耶穌。毋係今日病無得到啊，無得到神蹟啊。毋係講無得到永久个生命啊。自家个歲數，在社會裡歇到恁短。呀，這貨38年好彩耶穌行前問佢，你愛好無？問你愛好無，tapi佢應了百萬多alasan，無人帶𠊎落，佢講。但係佢會仰般啊？無人牽𠊎落。耶穌問你愛好無，tapi佢講無人牽𠊎落，對毋到人。可能佢會十分久了个病到，殘廢，無人tolong佢，去到無隻希望好了。係無呢？38年，毋係短个時間。但係耶穌問佢愛好無？佢講無人帶𠊎落。耶穌問你愛好無？你做麼个愛樣下就愛好吧？係無呢？但係主耶穌个愛恁大，惜佢，行來，佢一行，佢个腳langsung變了行，拍手分主耶穌。自家个耶穌做神蹟，十分難。Makanya猛猛跳落耶穌裡來。阿門。猛猛像這金羊人耶穌跳落个後尾窟窿个領洗，得勝。轉來，轉來了，有隻禮拜得到神蹟，這隻禮拜，無上隻禮拜猛猛跳落後尾窟窿个領洗。跳落佢个得勝个井，得到永久生命个。阿門。來，兄弟姊妹，可能你會傷過年零，可能你會傷過3年，猛猛跳落去。毋係講忒慢無跳落。你看這幾多猛佢跳落去，因為佢變猛啊，係無？跳落个正係得到永久个神蹟，身體得健康，快樂歡喜得到，子孫耶穌基督。在這裡講，主耶穌祝福若个子孫，阿門。當然啦，因為佢姆一下轉信主，轉對个路，親像主耶穌祝福佢个子孫，因為佢姆一定帶佢个細伙來跳耶穌个井裡來。阿門。哈利路亞。講一個別个聽到無？佢个意思講，還係敢猛猛愛信落去啊！哈利路亞！自家个耶穌，無有講無可能。第二，但係自家愛全下依靠耶穌，因為在耶穌基督有確定个盼望。像這阿欽，可能佢20零年無盼望了，試著無機會好了，四散伊講轉了。但係香港轉到新教養裡了，有大盼望分佢，因為耶穌基督做大訪問，做大神蹟分佢。阿門。哈利路亞！你看啊，帖撒羅尼迦个福音講啊，佢自家單單隻个倈仔啊，死啊忒啊，係無希望無哪？無半點希望啊！這个老公又死忒，這个細伙，佮分自家希望放佢个啦，因為自家苦苦啊，可能自家賣粄啊，到賣水啊，到賣東西賣麵，來服侍來處理這細伙，讀書讀好佢今日，考到做到，又坐到好个位，得到又好个位，賺鐳來養自家養老了。佢个盼望在這細人裡頭，但係這个細人，單隻細人死忒。無忒佢个天下个希望。但係，當日下遇到耶穌基督，攏總个盼望，到講真，生起來，因為耶穌有看佢，一樣今當晝，攏總兄弟姊妹个盼望，耶穌有看，耶穌有看這痛苦，耶穌有看這病痛，耶穌有看這个問題，佢來描你，佢來救你，有盼望，拍手分主耶穌。哈利路亞！啊，這點第二个，因為在耶穌基督有確定个盼望。Makanya自家在社會裡吼，有問題有苦衷，毋好吂恁吂去咯，哎喲，無變咯，連人家講投降哦，毋會啊，輸忒哦，失敗哦，毋好恁樣。其實在耶穌基督有確定个盼望。可能兄弟姊妹知道，若个別儕若个丈夫，恁難哦，這恁難帶佢信主，啊，講落啊，恁嚴哦，恁硬心哦。別儕若个老婆恁難講哦，講落哦，佢揸恁穩哦，毋知麼个哦，佢毋會哦。𠊎愛講兄弟姊妹聽，禱告，求耶穌摸出佢心，攏總變有希望，無可能變有可能。心頭硬，耶穌一下準，變軟軟，軟軟。往擺𠊎有個硬心，tapi自家个輔導人，自家个sayang一禱告，耶穌一下變自家个心，變成軟。Makanya今晡日又好傳福音分兄弟姊妹聽。攏總就係耶穌做个神蹟。哪儕知哦，佢老公恁難个，猛猛求耶穌，跪下去，耶穌，𠊎毋曉處理哦，你處理，因為佢係你造个，𠊎交付分你處理，自家徹底跪，讚美佢，敬拜佢，你看耶穌改變佢个心。毋相信啊？看到無麼相信你兜哈？你看該隻啊，麼个阿姐曉，啊，𠊎个啊，蘇蘭个妹啊，頭經你都叫啊，猛猛兩歲了，猛猛真真了，無麼在信，tapi無麼恁落心。信，相信當一天一生，tapi無麼恁落心。Jadi，佢麼个呢？拜耶穌，跪耶穌，交付分你阿媽，佢係你造个，佢心肝，佢思想，攏總你造个，你創造个，你造个，你處理，𠊎在地傳佢知，若个愛在若个手中，你死分佢，你翻生分佢，只信耶穌，有得到永久个生命。耶穌做工，今晡日領有洗，做上帝个anak。有麼个無講無可能呢？還有來實在硬个，若老公吂信主，禱告，拜主，交付分主耶穌。Asal毋好仰般禱告，主耶穌帶轉去，毋好仰般。恁仔細。啊，該下無教啊呐，係無呐？該下無聽佢節目。係毋係samping啊，有渴啊，係啊，有教啊kan。Makanya生啊，自家个老公無節目無節，無麼个，該下無你个聲音毋敢了。啊，為了這聲啊，都該叫了。係啊，恁像有人識恁樣咯。耶穌全能，拍手分主耶穌。哈利路亞！第三，但係自家全依靠耶穌基督，因為耶穌基督个目珠時常有看自家，佮惜自家。講若隔壁知，耶穌有看你佮惜你。耶穌有看你佮愛你。哎，若轉佢乜愛你。啊，呀，但係自家依靠佢，因為佢惜自家，佢愛自家。Makanya佢來世間出世，佢死在十字架，然後佢翻生，但係那攏總因為到佢个愛。佢愛自家，佢毋愛自家得到滅亡，佢毋愛自家得到永久處罰，落地獄，佢毋愛。佢愛自家得勝，愛自家得福，愛自家得到永久个生命，佮佢共一下日後，佢个愛十分大。𠊎用嘴用話講，講毋到佢个愛十分大。一隻全能个上帝，在天堂，愛來到世間謙卑，放空佢个能力，來到世間出世，死在十字架，一滴無反對，順服到死在十字架，血流了下。但係呢，全下因為到佢惜攏總世間裡个人類，每隻佢惜，哪儕相信佢，接佢，做救主，做天父，做上帝，得到了最大个恩典。哈利路亞！你看佢惜了，惜世間人類惜了，這佢無想到像這阿琴樣，哈哈嘻嘻，生下个這家樣病痛，乜腳了，乜瘦了，來哈哈嘻嘻，來到香港轉到新九樣，你个親戚、屋下人，哈哈嘻嘻个病一來，發到个又痛。但係耶穌有看佢病，耶穌有看佢，耶穌惜佢，耶穌醫佢，耶穌佢得勝，得到佢个神蹟，得到永久个生命。耶穌有看你，耶穌惜你，耶穌愛你，一樣惜攏總。佢曉醫治阿琴，又加曉醫治攏總自家。阿門。拍手分自家主耶穌。路加7:13，Lukas 7 ayat 13仰講到，當耶穌看這个寡婦，佢个心tergerak，佢个心試著愛，試著䟘一个，試量一个惜个心對佢。佢看這寡婦仰噭，望見个門樓咧，哎喲，無希望哦，噭到目汁淋乾，鼻攏拉拉啊，乜毋使哦。耶穌有看佢，看到耶穌个心肝，䟘一个淒涼个心，惜个心，恁在過了，了𠊎這看你都恁在過。無，你搞笑，毋係你兜sama得勝个人嘛，啥會在過。喊到𠊎徛到尾，𠊎問講啊，講我毋望𠊎簡單解釋，這搞笑个呀。耶穌有看佢，耶穌有看你兜兄弟姊妹。耶穌有看，佢心中都有隻惜，有隻愛个心，對兄弟姊妹。佢每个機會，佢講个寡婦知，毋好噭。耶穌今晡日又加講分兄弟姊妹聽，毋好噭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 。有兩樣，噭佮耶穌做得，毋好噭若个痛苦，毋好噭若个病痛，毋好噭若个問題，噭惜耶穌，噭感動對耶穌，噭對耶穌个感情，毋怕噭，噭響響。噭若个問題，噭若个病痛，毋好噭。因為病痛問題，噭毋噭一樣佢來。自家有麼人？讚美主，敬拜主。耶穌有看你，佢个心中裡有䟘隻愛个心，有惜个心。對佢講莫噭，berarti佢有好答應分你，佢有開路分你。像你个講个寡婦知，莫噭。Anak死忒翻生。對佢敢講莫噭，pasti佢有辦法。耶穌今晡日又加講兄弟姊妹聽，莫噭若痛苦，莫噭若病痛，莫噭若問題，佢有辦法，有開路分你，帶你得勝。來，山有噭佢老公，叫老公吂用个，吂聽係做得啦，交分耶穌知。𠊎無本事理佢，你理佢，阿侄無叫主耶穌你帶轉去，樣都毋好。哈利路亞！毋好噭，然後佢第14節，耶穌行前去，摸佢，佢奪佢䟘來。記得耶穌毋係單淨講毋好噭，佢又來到若个身邊，又落到若个心中。䟘來，毋好噭到个死个本到，䟘來，你精神䟘來，你希望䟘來，你信心䟘來，你對佢个心䟘來。莫个死裡落去，莫試著無辦法，無希望。耶穌行前若心中个，䟘來，精神䟘來，盼望䟘來，信心䟘來。阿門。哈利路亞。但係呢，因為這个看一个聖經，Ratapan 3 ayat 22。Ratapan 3 ayat 22。但係你看上帝惜。Ratapan 3 ayat 22，Ratapan。佢个經書樣講到，上帝个恩典毋會過時，佢个愛，佢个恩典毋會滅忒。上帝个惜，上帝个愛對自家兄弟姊妹，毋識有切忒，永久永久有。佢个愛永久有在若个心中，佢个愛永久有對你。接下一節，selalu baru setiap pagi，每朝晨新个佢个愛，上帝个愛，上帝个恩典，無臭餿。每朝晨新个，今晡日可能你就有痛苦，有問題，有決心。上帝个恩典，朝朝晨你䟘來，新个分你，佢个惜，佢个愛，佢个恩典，攏總新个分你，毋會過時，拍手分主耶穌。哈利路亞！毋識放忒自家。阿門。佢个恩典，佢个愛，毋識放忒兄弟姊妹，拍手分自家个主耶穌。哈利路亞！記得自家有問題，主耶穌行前若面前个去，行落若心中，佢毋係單淨喊你莫噭，佢毋係單淨看你，毋係單淨喊你莫噭，但係佢喊你䟘來，自家愛䟘，愛摎佢合作。當自家一䟘摎佢合作，或者自家顯出自家个信心，生个信心。阿門。拍手分自家个主耶穌。𠊎請兄弟姊妹，企䟘來，交琴合佢上來，唱歌。哈利路亞！哈利路亞！自家來讚美主，一條心讚美佢。今當晝佢愛做神蹟分你兄弟姊妹。自家齊齊一信心求耶穌做神蹟。𠊎俚禱告，攏總兄弟姊妹有問題个，有病痛个，主耶穌全能做分你。可能若个病10個年、20年，毋曉好，先生佢講。可能若个問題恁久還纏到，5年、10年還纏到，一樣過一樣問題還在。耶穌今當晝愛做佢个神蹟分兄弟姊妹，一條心來到佢个面前，毋係望正手，毋係望左手，一條心向主耶穌。因為對耶穌無有講無可能，今下佢來醫治你，這个目珠有望兄弟姊妹，佢喊你莫噭，佢喊若个希望愛䟘來，喊若个信心愛䟘來。來，儕試著有病痛个，麼个病都好，你可以，你還愛請，恁樣个，攏總兄弟姊妹坐落一等，攏總兄弟姊妹坐落一等。攏總兄弟姊妹坐落去，來，儕試著有病痛愛禱告个，有問禱告儕正起來。哪儕只要有病痛，有問題，愛禱告个，若个起來，你个手擎䟘分主耶穌看。無病痛个你自己，今日主耶穌愛做大神蹟，佢會摸痛若个病，佢會醫治若个病，佢會開若个問題，佢會祝福若个身體健康，佢會共你修理若个病痛。𠊎請若个同工，若个同工，行前去禱告，攏總同工，行前去禱告，禱告分佢起䟘來。哦，拉巴拉巴拉巴西，耶穌做神蹟。哦，拉巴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 西，哦，耶穌做神蹟，攏總个病痛，去禱告，等到好，身體等好，麼个病都好，耶穌無錯，耶穌無錯。𠊎俚禱告，麼个病都好，耶穌無錯若病，耶穌醫治若病，凡有你胃痛、心肝痛，啊到發血，啊到發熱，啊到胃病，啊到胃酸，啊到頸筋痛，腳酸痛，耶穌醫治你，耶穌醫治你，透過佢个鞭傷，耶穌打發若病，耶穌按手，耶穌有看你，耶穌有行見若个身邊，佢喊若个信心䟘來，佢醫治你，佢祝福你健康，祝福若身體健康。有問題个，佢也開路分你，耶穌開路分若个問題，分若个痛苦，佢共你同在，佢共你同在。哦，拉巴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 ，拉巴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 ，哦，拉巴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 ，希那瑪拉雅拉巴拉巴拉巴，希那瑪拉雅拉巴拉雅拉巴，哦，拉巴拉巴拉，西卡拉巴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 ，哦，拉巴拉巴拉巴，耶穌醫治，耶穌無錯，哦，拉巴拉巴拉。分主耶穌。𠊎相信大家得到佢个神蹟，這个平安，耶穌加你手裡，這个鞭傷，來摸出這个病。透過耶穌个名字，這个病得到好，這个身體得到好，得到健康。感謝你聖靈，你做神蹟。今日到，𠊎兜相信𠊎兜轉離開這个位所，聖靈有牽帶𠊎兜轉。𠊎兜吂轉之時，𠊎兜感恩，𠊎兜能帶个奉獻來到上帝个面前，在耶穌基督个名親像你个奉獻，做主个工作。 阿們。 兄弟姊妹們，自家擎䟘雙手來。上帝自家个天父，佢个平安，佢个健康，佢个恩典充滿了自家个心中。主耶穌十分愛自家，佢顯出佢个愛，佢死，佢復活，使到每隻相信佢得到永久个生命。聖靈毋識離開過自家，時常佮自家同在，帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家得个福，自家做出个福，出分人得。在耶穌基督个名，自家禱告，自家齊齊講，阿們！哈利路亞！請坐。